హాయ్ ఫ్రెండ్స్, ఇప్పుడు నేను మీకు ఇంటెల్ ఎన్యూసి మినీ పీసీ బిల్డ్ ఎలా చేయాలో చూపిస్తాను. జస్ట్ అన్బాక్సింగ్ చేసాము. సో అన్బాక్సింగ్లో మనకి ర్యామ్ ఉండదు, హార్డ్ డిస్క్ ఉండదని ఆల్రెడీ మనం చెప్పాము. సో ఒకవేళ మీరు ఇంటెల్ ఎన్యూసి అన్బాక్సింగ్ వీడియో చూడకపోతే నేను కార్డ్స్లో వదిలేస్తాను. మీరు కార్డ్స్ నుంచి మీరు చెక్ చేసుకోవచ్చు, చూడొచ్చు అన్బాక్సింగ్ వీడియో ఎన్యూసిది. సో మనకు ఇంటెల్ ఎన్యూసి మినీ పీసీ బిల్డ్ చేయడానికి మనకు అడిషనల్గా ర్యామ్ కావాల్సి వస్తుంది అండ్ హార్డ్ డిస్క్ కూడా కావాలి. సో ఈ రెండు మనం సపరేట్గా తీసుకోవాల్సి వస్తుంది. సో ఈ సపరేట్గా తీసుకుని మనము ఇంటెల్ ఎన్యూసిని ఓపెన్ చేసి మనం అక్కడ స్లాట్స్లో మనము ఈ ర్యామ్ని హార్డ్ డిస్క్ని ప్లేస్ చేయాల్సి వస్తుంది. సో మనము ఈ రెండు సపరేట్గా తీసుకున్నాము. నేను 240 GB క్రూషియల్ బ్రాండ్ తీసుకున్నాను. ఇది వచ్చేసి 2.5 ఇంచ్ SSD డ్రైవ్, సాలిడ్ స్టేట్ డ్రైవ్. ఇక్కడ మనం చెక్ చేసేది ఉంటుంది. సో ఇక్కడ ర్యామ్ వచ్చేసి 8 GB ర్యామ్. 8 GB ర్యామ్ నేను కింగ్స్టన్ తీసుకున్నాను. సో కింగ్స్టన్ తీసుకున్నానండి. సో ఈ రెండు నేను సపరేట్గా తీసుకున్నాను. మనకి మొత్తం కలిపి 13,000 లోపలే మనకి బిల్డ్ చేసుకోవచ్చు. సో మనం బిల్డ్ ఎలా చేద్దామో చూద్దాం. ఏదైనా న్యూస్ ఓపెన్ చేసేసి లోపలే మనం ఎలా ఫిట్ చేయాలో చూపిస్తాను మీకు. సో పక్కన పెట్టేసింది. చెక్ చేస్తే బ్యాక్ సైడ్ నాకు ఓన్లీ జస్ట్ 2 ఉంటే సరిపోతుంది. అండ్ ఇక్కడ మనం చెక్ చేస్తే ముందు చెప్పినట్టు లోపల మనకి సాటా హార్డ్ డిస్క్, ఎస్ఎస్డి కార్డ్, ఎస్ఎస్డి డేటా కేబుల్ను, ఎస్ఎస్డి పవర్ కేబుల్ మనం రిమూవ్ చేయాల్సి వస్తుంది. సో నేను రిమూవ్ చేస్తున్నాను. సో ఇది వచ్చేసిందండి, వచ్చేసింది. సో నేను ఇక్కడ ఇది వచ్చేసి మనం చెప్పాం కదా ఆల్రెడీ ఎస్ఎస్డి స్లాట్. సో మనం ఎస్ఎస్డిని తీసేసి ఎస్ఎస్డి పెడదాం. దానికన్నా ముందు ర్యామ్ కూడా మనం ప్లేస్ చేద్దాం. సో ఇది క్లిప్ అవుతుంది. ఇక్కడ క్లిప్ ఉంది కదా, జస్ట్ లేదండి మీకు ఎప్పుడైనా ఓపెన్ చేయాలంటే జస్ట్ ఇలా అనేసి మనకి పైకి వచ్చేస్తుంది. సో జస్ట్ మనకి క్లిప్ చేయాల్సి వస్తుంది. సో ఈ క్లిప్ చేస్తే సరిపోతుంది. సో ఇలా కూర్చుంటుంది మనకి. సో ఇక్కడ క్లిప్స్ ఉంటాయి మనకి, ఈ క్లిప్స్ మనకు కూర్చోవాల్సి వస్తుంది, క్లిప్స్ కరెక్ట్గా. సో మనం ప్లేస్ చేసేసాం. సో ర్యామ్ ప్లేస్ అయిపోయింది. సో మనం ఇప్పుడు హార్డ్ డిస్క్ను ఓపెన్ చేసి చేద్దాం. GB. ఇక్కడ చెక్ చేస్తే మోడల్ నెంబర్స్ ఇన్ని వస్తాయి. సో మనకి ఇక్కడ సాటా 6GBs ఉంది. సో క్రూషియల్ బ్రాండ్. సో మనం దీన్ని ప్లేస్ చేద్దాం. సో మనం ప్లేస్ చేయాలంటే ఎన్యూసీకి ఎప్పటికీ ఈ బ్రాండ్ ఉంది కదండి, బ్రాండ్ వచ్చేసి బాటమ్ సైడ్కి వెళ్ళిపోతుంది. సో ఇలా ప్లేస్ చేయాల్సి వస్తుంది మన బాటమ్కి. అంటే ఈ బ్రాండ్ వచ్చేసి ఈ బ్యాక్ సైడ్కి వెళ్ళిపోతుంది. సో జస్ట్ మనం త్రో చేయొచ్చు, జస్ట్ పుష్ చేసి సరిపోతుంది. సో ఇది క్లిక్ అవ్వలేదు. మనం ఏం చేద్దామంటే ఇది జస్ట్ ఒకసారి ఓపెన్ చేద్దాం. సో ఇక్కడ మన స్క్రూస్ ఉన్నాయి. స్క్రూస్ చేస్తే మనకి ఇలా వస్తుందని సపరేట్గా బ్యాక్ వచ్చేస్తుంది. సో మనం ఈజీగా ఇది ప్లేస్ చేయొచ్చు. సో ఇది మనం చెక్ చేసుకుంటే మనం ఈ స్లాట్ అనేది మన ఈ స్లాట్లో ప్లేస్ అవ్వాలి. మనకి ఈ స్లాట్లో ప్లేస్ అవ్వాలండి. సో మనము ఎగ్జాక్ట్గా మనం ప్లేస్ చేయొచ్చు. సో మనం చెక్ చేసుకుంటే సో ఇలా రావాల్సి వస్తుంది. సో ఎగ్జాక్ట్ మనం ప్లేస్ అవుతుందండి. సో జస్ట్ మీరు కొద్దిగా ప్రెస్ చేస్తే మనకు క్లిక్ వస్తుంది. సో క్లిక్ వచ్చిన తర్వాత మీరు ప్రెస్ చేయండి. సో ఇక్కడ మనకి గ్యాప్ ఏం కనిపించదు, కరెక్ట్గా ఎగ్జాక్ట్గా ఫిట్ అయినట్టు. సో మనకి ఇక్కడ ఎగ్జాక్ట్ ఫిట్ అయిపోయింది. సో మనం ఇప్పుడు ఇది బ్యాక్ సైడ్ ఫిట్ చేద్దాం. సో మనం ఫిట్ చేయాలంటే మీకు ఒక చిన్న నాచ్ ఉంటుంది. ఈ నాచ్కి ఈ నాచ్ యాడ్ చేయాల్సి వస్తుంది. సో ఈ నాచ్ యాడ్ చేసేసాను. సో యాడ్ చేసిన తర్వాత మనం స్క్రూస్ ఫిట్ చేద్దాం. సో హార్డ్ డిస్క్ ఫిక్స్ చేసామండి.
మీకు ఇంకా కావాలంటే యాక్చువల్గా ఈ హార్డ్ డిస్క్ ఇక్కడ స్క్రూస్ ఉంటాయి, ఈ స్క్రూస్ కూడా మనం ఫిట్ చేసుకోవచ్చు. బట్ ఓకే, మనకి ఇప్పుడేం అవసరం లేదు, ఎందుకంటే ఇది ఫిక్స్ అవ్వడం చాలా హార్డ్గా ఫిక్స్ అయిపోయింది కాబట్టి అది విడిపోదు. సో మనకు ఒకవేళ పడిపోతుందనే ఆలోచన ఏదైనా డౌట్ ఉంటే కానీ మీరు ఇక్కడ స్క్రూస్ వస్తాయి, ఈ స్క్రూస్ కూడా మీరు ఫిట్ చేసుకోవచ్చు. ఇది హార్డ్ డిస్క్ స్క్రూస్ అనమాట. సో నేను ఇప్పుడు హార్డ్ డిస్క్ ఫిక్స్ చేసేసాను. సో ర్యామ్ ఫిక్స్ చేసేసాము, ర్యామ్ కూడా ఫిక్స్ చేసేసాము, ర్యామ్ కూడా అయిపోయింది. సో మనం ఇప్పుడు డేటా కేబుల్ని, పవర్ కేబుల్ని ప్లేస్ చేద్దాము, హార్డ్ డిస్క్ పవర్ కేబుల్ని. సో ఫస్ట్ నేను ఇది వచ్చేసి ఎస్ఎస్డి కార్డ్ పవర్ కేబుల్ వైట్ కలర్ది, ఈ బ్లాక్ కలర్ది వచ్చేసి ఎస్ఎస్డి కార్డ్ డేటా అనమాట. సో వైట్ది వచ్చేసి ఈ వైట్ బాక్స్లో పెట్టాల్సి వస్తుంది ఇది. సో ఇది ఎస్ఎస్డి పవర్ కేబుల్ స్లాట్, అండ్ ఈ బ్లాక్ది వచ్చేసి ఎస్ఎస్డి డేటా కేబుల్ స్లాట్ అనమాట. సో వీటిలో మనం ప్లేస్ చేయాల్సి వస్తుంది. సో ఇది మేము ఫిట్ చేసే ముందు చెక్ చేసుకోవాల్సి వస్తుంది అండి. యాక్చువల్గా ఇది ఫ్రంట్ అని చెప్పాడు కదా, ఇది ఫ్రంట్ అంటే మనకు ఎక్కడైతే మనం పవర్ బటన్ ప్రెస్ చేస్తామో అది ఫ్రంట్ సైడ్కి వస్తుంది. సో ఇక్కడ మన పవర్ బటన్ ఎక్కడ ఉంది మనకి చూసుకోండి, పవర్ బటన్ ఇక్కడ వస్తుంది. సో ఇది మనకు ఫ్రంట్ సైడ్ వస్తుంది, ఈ పవర్ బటన్ ఫ్రంట్ సైడ్ వస్తుంది కాబట్టి ఫ్రంట్ సైడ్ ఇలా పెట్టేసేసి మనం ఇలా ఫిక్స్ చేయాల్సి వస్తుంది. సో మనం పవర్ ఎస్ఎస్డి పవర్ కేబుల్ ఫిక్స్ చేస్తున్నాను, ఫిక్స్ అయిపోయింది. సో SSD డేటా కేబుల్ ఫిక్స్ అయిపోయింది. SSD డేటా కేబుల్ కూడా ఫిక్స్ అయిపోయిందండి. సో నేను రెండు ఫిక్స్ చేస్తున్నాను, స్క్రూస్ ఫిక్స్ చేస్తున్నాను. ఫిక్స్ చేసి మనము ఇన్స్టలేషన్ కూడా చెక్ చేద్దాం. ఎస్, డన్. సో మనకు పీసీ బిల్డ్ అయిపోయింది. సో పీసీ బిల్డ్ చేసిన మన పవర్ చెక్ చేసుకునేసి విండోస్ ఇన్స్టలేషన్ ఎంతసేపు అవుతుంది, ఎంత ఫాస్ట్ అవుతుంది, సో ఏమేమి కాన్ఫిగరేషన్ మనకు చూపిస్తుంది బ్యాస్లో మనం అన్నీ చెక్ చేద్దాము. లెట్స్ స్టార్ట్.